তুমি কান্দো কেনে বা? আমি কান্দতাম বা, ও মুরব্বি মানষে কান্দন দেখিয়া আমি কান্দতাম। তুমি কান্দো কেনে বা? আমি কান্দি, আমি আমার পেটর জ্বালায় কান্দি। পেটর ভুকে তিন অক্তর মাঝে খাইছি না রে। ও বা, তোমার গাইটো কিতা? আমার গাইটো রুটি বা। তুমি রুটি দিলাইলে তো চাইরটা, বেটায় কান্দন বন্ধ করিলো নে বেটায়। রুটি দিতাম না, আমিও তো বেটার লগে কান্দরাম, সাথ দিরাম। ও বা, তোমার বুতলো কিতা? বুতলো বা, আমার ফুরির বাড়ি যাইতাম, দই লইছি, বুঝছো নি? ও দই লইয়া আইতাম আমার ফুরির তুমি এক ফুটা দই খাওয়াইলে তো বেটার পেটর ভুক নিদারুণ অই গেল নে রে বা, বেটায় কান্দন বন্ধ করিল। আরে বাবা, তুমি বুঝো না, আমি তো কান্দরাম, ও দিতাম না করি তো কান্দরাম, ও এক উছলে বাদে গেলাম গিয়া আমি আমার আইটিয়া, বুঝো না নি? ই কিতা রে বাবা, এক বেটায় দিত, ও বেটারে উপাস রাখিয়া কিতা করে রে বাবা, রুটি লওয়া, দুধ লওয়া। আমরা রে বাবা দিতাম না করি তো বেটার লগে কান্দনো সাথ দিরাম। ওই বা। বুঝছো নি? তোমরা কান্দনো সাথ দাও বাবা, বুঝতা নাই তুমি। ই দুনিয়াত কেউ খাওয়ানিত নাই, দুনিয়াত খাওয়াত আছে মানুষ। ওরে বাবা, কান্দনো সাথ দের কিন্তু তোমারে খাবার না। কান্দনো সাথ দিব, খাওয়াইতো নাই। ইটা দুনিয়ার নীতি, ভাইয়ে ভাইরে খাওয়ায় না, বাপে ফুয়ারে দেয় না, উপরে উপরে সবে সবরে সাথ দিতো পারে, বুঝছো নি? দুনিয়া ইটার খেলাউ ওটা, বুঝছো নি? দোয়া কইরো, হে করে আল্লায় হকলরেউ চালায়, কম বেশ করি আল্লায় হকলরেউ চালায়।